แม่น เขาขึ้นมาบ้านมาเฮือนมาซาน สิได้มาเยี่ยมพ่อเยี่ยมแม่เขา งานฉลองอัฐิ ปีใหม่เนี่ย เออ เพิ่นเลยไปเฮ็ดบุญอยู่วัด มีพระเทศน์แหล่อีสาน เออ ไปเห็นข่อย ก็เลยถามข่าวถามคาวกัน บัดที่นี่ เพิ่นก็เลยมาบอกข่าวดี ข่าวดีหยังครับ ข่าวดีลูกเฮานั่นดิ ลูกเฮา เออ ข่าวดีลูกคนไหนครับ ผู้หลายคนเนาะ เออ หลายผู้ เจ้าจื่ออันนั้น ผู้ไปบวชอยู่กรุงเทพฯ ได้บ่ โอ้ ผู้ไปบวชอยู่กรุงเทพฯ แม่น ข่าวลูกชายเฮานั่นน่ะ เจ้าหนูแดงนั่นติ แม่น สามเณรแดงนั่นติ ถูกต้อง โอ้ย เซา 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 เซาเว้า เซาเว้า ลูกคนนี้เด็ดขาดเท่าอันนี้ แม่นหยังอีก ลูกต่างบ้านต่างเมืองเขาตัวนี้ เอ้า คือว่าต่างบ้านต่างเมือง โอ้ย แต่ลูกพ่อใหญ่แม่ใหญ่พี่น้องหนองม่วงนี่เขาไปเฮ็ดงานกรุงเทพฯ กรุงไทยบ่ทันพอ 2 เดือน 3 เดือน เขาเขียนจดหมายมาหาพ่อหาแม่ อันลูกสามเณรแดงเจ้านี่ไปเป็น 10 ปีแล้ว บ่เขียนมาหาพ่อหาแม่จักเทื่อเท่านี้ เซา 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 อย่ามาเว้าเรื่องลูกคนนี้ โอ้ย เซาโลด เซาโลด บ่คือ บ่คือ เอ้ย เราก็อาจสิยากกับการเรียนการศึกษา เอ้า ก็เลยบ่ได้มีเวลามาเยี่ยมยามถามข่าว ส่งจดหมายเขียนหนังสือมาหาเฮา เอา เราเรียนสูงติเฒ่า เราบ่แม่นเรียนธรรมดาเด้เฒ่า ก่อนที่เจ้าสิว่าลูกว่าเต้าก็เบิ่งการเราจบการศึกษา